네게 자꾸 다가오려 하지 말아요 난 쉽게 흔들려요 실타래처럼 여기 눈앞에 묻은 거 그 안에 엉켜있는 우리의 시간 애를 써서 자꾸 맘을 닫고 살아요 난 쉽게 약해져요 혼자 있는 게 익숙해졌던 나날들 이제와 무너지게 하지 말아요 그 안에 엉뚱이 없을 것 같아요 사랑을 모르고 그렇게 살았어 이런 마음 가질 자격 없다 믿음을 난 알고 있어 준비 없이 만나뜨린 운명과 같이 나를 뒤흔들고 깨워준 건 바로 너란 걸 사랑을 모르고 그대를 묻었어 자꾸만 너를 향해 기울어지는 맘 알고 있어 받을 줄도 주는 법도 몰랐던 내게 전부 가르쳐줘 사랑을 내게 가르쳐줘 사랑을 사랑을 아휴 형사님 무슨 일 있나 아까 그렇게 뛰어나가고 통 연락이 안 되네 야 너 인터넷 쇼핑 좀 그만해 이건 내가 산 거 아니야 이름 있는데? 어 그 반지네 이게 왜 가게를 정리하다가 보니 반지가 있더라구요 찾던 반지 맞죠? 잘 어울리는 반지네요 정의현 씨 살해하므로 김재현 씨 이런 반지나 주梱 oras 1 2 1 2 2 2 2 아멘